Dr. Manthana Satyanarayana Raju is a household name in the twin states of Andhra Pradesh and Telangana. He is a renowned naturopath who dedicated his life for propagation and promotion of health through natural way of living and nature cure. With the help of Mr. Gokaraju Gangaraju, a prominent figure in Guntur district of Andhra Pradesh, he established one of the biggest nature cure hospitals in India. Dr. Manthana Satyanarayana Raju Arogyalayam is located approximately 8 kilometers from Vijayawada bus stand and railway station. It is 29 kilometers from airport at Amaravati Karakatta Road in Guntur district of Andhra Pradesh. It is built up in a massive 23 acres of land on a picturesque location on the banks of River Krishna. Five ultra-modern buildings are built, named after five elements of nature for accommodation and treatment purposes. Prithvi Bhavan, the earth block. Jal Bhavan, the water block. Vayu Bhavan, the air block. Tej Bhavan, the fire block. Akash Bhavan, the ether block. Yes, those who don't know about naturopathy at all and those who don't know from where to begin to revamp their health completely or to overhaul their health completely. So, for them, it's a boon. We are offering a 15 days program, a 30 days program, where the people are coming and learning the basic aspects of lifestyle modification, like basic aspects like how to drink water, how much to drink water, and when to have proper food, and what are all the illnesses we are suffering, and how to deal with illnesses at a day-to-day basis by modifying the diet and the exercise aspects. And they are learning so many aspects in dealing with the day-to-day ailments as well as the prevention of the chronic diseases. So many other points like how to cook naturally, how to prepare the food naturally without using its good ingredients or without damaging the disease preventing aspects of the food, because we believe food is a medicine. So let us not change this medicine in the form of cooking in a different and other aspects. So that's the reason we believe the natural cooking also having some remedial effect on natural immunity or natural health improvement. So in that way we can offer so many things, and we have created such an environment where we can keep the patient busy from morning to evening by doing teaching exercises, exercises for in the form of yoga. Exercises for elderly people, exercises for young people, exercises for asanas for people suffering with neck and back pain and knee pain, and asanas for different section of people suffering with hormonal imbalance, suffering with overweight or pain. So I have different sections, and also having some natural therapies like mud bath. We created recently. We call it as a Panchabhautika therapy, where we are using all the five ingredients of the nature, like earth, water, heat, sun kind of thing. So, sun bath, mud bath, sand bath, water bath, hydrotherapy. So, these are the things we are providing here as a natural therapies for them. And we are also having physiotherapy, which has been very successful, having a lot of equipment, and we are also having acupuncture therapy, and we have natural therapies like massages, and even simple therapies like enemas, which is basic and common to all the naturopathy hospitals. We are also having some colon cleansing equipment, which is important in other countries. So these are the things that are available for people who are expecting good results here.
Over 40 naturopathy treatments are available in the ashram for various ailments with ultra-modern equipments under the guidance of well-trained and experienced doctors and technicians in the field of natural cure. Cologne therapy, wet packs, hydro deluxe massage, vibro massage, foot and arm bath, whirlpool bath, obesity, ultrasound, CS, IRR, wax, hip bath, jacuzzi, massage, full immersion bath, spinal spray, spinal bath, PA shoulder wall, upper limb, neem paste bath, circular jet, plant leaf bath, sand bath, mud packs, TENS, IFT, IVDP, SWD, obesity EMS, mud bath, sauna infrared bath, steam bath, wax, FE, PA shoulder pulley. ఇక్కడికి రావడానికి ప్రధాన కారణం షుగరు. ఈ రాజుగారి విధానాన్ని మా టీవీలో చూసి ఇంటి దగ్గర ప్రాక్టీస్ చేస్తుండేవాడిని. ఎప్పుడైనా నాకు షుగర్ ఎక్కువ అనుకున్నప్పుడు, ఎక్కువ వచ్చినప్పుడు ఈ విధానం ద్వారా తగ్గించుకునేవాడిని. కానీ పోయిన 9వ తారీఖుని ఇది టెస్ట్ చేస్తే అబ్నార్మల్ రిపోర్ట్స్ వచ్చాయి. ఎంతంటే ఫాస్టింగ్ వచ్చి 173, తర్వాత భోజనం చేసిన తర్వాత దాదాపు 286 వచ్చేప్పటికీ ఇది ఈ విధానాన్ని ఇంటి దగ్గర అవలంబించి తగ్గించుకోవడం కష్టమనే అభిప్రాయంతో ఈ ఆలయానికి ఆశ్రమానికి వచ్చి ఇక్కడ 1st వచ్చాము. ఈ నెల 30 వరకు ఉంటాము. అయితే ఇక్కడికి వచ్చినప్పుడు నా ఆరోగ్య పరిస్థితి అంటే షుగర్ చాలా ఎక్కువ ఉంది, తర్వాత కొలెస్ట్రాల్ చాలా బ్యాడ్ కొలెస్ట్రాల్ చాలా ఎక్కువ ఉంది. ఇక్కడికి వచ్చిన 10 రోజుల్లో దాదాపుగా నార్మల్గా వచ్చింది. మొన్న 19వ తారీఖుని బ్లడ్ టెస్ట్ చేస్తే షుగరు ఫాస్టింగ్లో 90కి, భోజనం చేసిన తర్వాత 130కి చాలా నార్మల్గా రావడం అనేది చాలా ఆనందం అనిపించింది. ఇక్కడికి వచ్చిన దగ్గర నుంచి డాక్టర్ గారు ప్రొవైడ్ చేస్తున్నటువంటి న్యాచురోపతి విధానం చాలా అమోఘం బాగుంది. ఎంత బాగుందంటే మేము 1వ తారీఖు వచ్చిన దగ్గర నుంచి కూడా, రిసెప్షన్ దగ్గర నుంచి ఇప్పటి వరకు కూడా వాళ్ళు ఇచ్చిన ట్రీట్మెంటు అమోఘం. ఇక్కడ ఉన్నటువంటి సిబ్బంది, ఆయన కార్యవర్గం కూడా పంక్చువాలిటీ, ట్రీట్మెంటు, డిసిప్లిన్ అంతా చాలా బాగుంది. నా పేరు శ్రీకాంత్ రెడ్డి, నేను హైదరాబాద్ నుంచి వచ్చాను. నేను వచ్చింది వెయిట్ లాస్ కోసం వచ్చాను. అయితే వెయిట్ లాస్ ప్రోగ్రాంలో నేను 15 డేస్ క్యాంప్కి వచ్చాను. అయితే ఈరోజుకి నాది 12 డేస్ అవుతుంది, 8 కేజెస్ నేను తగ్గిపోయాను. అయితే దీంట్లో ఎక్కువగా ఫాస్టింగ్ చేసిన దీనివల్ల చాలా ఉపయోగం ఉంటుందని రాజుగారు చెప్పారు. ఉప్పు లేని ఆహారం, షుగర్ లేని తిండి, భోజనం శరీరానికి ఏ విధంగా ఉపయోగపడుతుందో ఇక్కడి రాజుగారి ప్రవచనాల వల్ల చాలా అద్భుతంగా తెలిసింది. ఇక్కడ వాతావరణం ప్రకృతి సిద్ధమైనది. ఇక్కడ వాతావరణానికి సగం జబ్బులు రోగాలు నయమైపోతాయి. కాబట్టి నేను కూడా మళ్ళీ 1 సంవత్సరంలోపు మళ్ళీ ఇంకోసారి రావడానికి ప్రోగ్రాం వేసుకుంటున్నాను కుటుంబ సమేతంగా. పీపుల్ అడ్మిటెడ్ హియర్ ఆర్ రెఫర్డ్ టు యాజ్ సాధకాస్ అండ్ దేర్ ఫోర్ యూ డోంట్ గెట్ ఎ సిక్లీ ఫీలింగ్ ఆఫ్ బీయింగ్ ఎ పేషెంట్. Food is the prime medicine in nature cure. Dates, sprouts, regional and seasonal fruits are served as breakfast to the sadhakas every morning. Wheat or multigrain pulkas, multigrain millets, brown rice, regional and seasonal vegetables cooked without oil, salt, sugar, ghee, red chili powder, tamarind and masalas are served to sadhakas in lunch.
సూర్యపాకము, ద సీజనల్ అండ్ రీజనల్ ఫ్రూట్స్ ఆర్ సర్వ్డ్ ఇన్ డిన్నర్. Separate seating arrangements are made for ladies, gents, and family members for dining. Cooking lessons are given to sadhakas so that they go home and continue the same eating habits. నా పేరు సంవత్సరం అండి. నేను హైదరాబాద్ నుంచి వచ్చాను. ఇక్కడ ఉప్పు లేని ఆహారం చాలా మెయిన్ అండి. ఆహారంలో ఉప్పు, నూనె, నెయ్యి, మసాలాలు ఇట్లాంటివి ఏమి ఉండవు ఇక్కడ. అయితే నాకు 2000 నుంచి ఈ ఆహారం మీద అనుభవం ఉండటం వల్ల నేను ఈజీగా తినగలుగుతున్నాను. ఇప్పుడు ఆరోగ్యం కూడా బాగా కుదుటపడింది. నేను ఇప్పుడు 1 సంవత్సరంలోనే ఫస్ట్ 1 నెలలోనే 10 కిలోలు తగ్గాను. ఇప్పుడు కూడాను అదే వెయిట్ మెయింటైన్ చేస్తున్నాను 1 సంవత్సరం నుంచి కూడాను. నమస్తే అండి, నా పేరు దివాకర్. నేను వచ్చి బేసిక్లీ నేను ఫ్రమ్ బెంగళూరు అండి. నేను నా ప్రొఫెషన్ వచ్చి నేను బిజినెస్ మ్యాన్. ఒక 10 ఇయర్స్ బ్యాక్ నేను వచ్చి ఐ వాజ్ సెల్ఫ్ ఎంప్లాయిడ్ ఇన్ ఐఎన్జి వైశ్యాలో. సో దెన్ మన లైఫ్ స్టైల్ అంతా చూసుకొని నేను బిజినెస్ మారాను. సో మధ్యలో ఏమైందంటే, సో లైఫ్ వాజ్ రన్నింగ్ వెరీ స్మూత్లీ అండ్ ఎవ్రీథింగ్. అప్పుడు నా హెల్త్ ఛాలెంజెస్ కొన్ని ఉన్నింది. ఏంటంటే ఒబేసిటీ, అప్పుడు నా వెయిట్ వచ్చి 102 ఉన్నింది, ప్లస్ సైనస్ ప్రాబ్లము, తర్వాత వెరికోసు, పైల్స్, ఇదంతా ఇన్ని ప్రాబ్లమ్స్ ఉన్నాయన్నమాట. సో హాస్పిటల్కి వెళ్ళినప్పుడు డాక్టర్ చెప్పారంటే మీరు ఒబేసిటీ అండి, మీతో హెల్త్ అంతా బాగుంది అన్నారు. బట్ పర్సనలీ నాకు ఎంత ఇబ్బంది పడానంటే అంత నాకు సివియర్ అయిపోయింది. బై గాడ్స్ గ్రేస్ మంతన సత్యనారాయణ రాజుగారు నాకు బై మా ఛానల్, మా టీవీ ఛానల్ ఇంకా పరిచయం అయ్యారు. ఫ్రమ్ 9 ఇయర్స్గా ఆయన ఫాలోవర్ అనమాట. పర్సనల్గా ఆయన నేను కాంటాక్ట్ చేసేటప్పుడు నాకు ఇలా అంతా ప్రాబ్లం ఉన్నాయంటే అప్పుడు ఆయన వచ్చి నాకు చెప్పారు, ఇదంతా నేను కొన్ని చెప్తానమ్మా, ఫాలో చేసుకో. అది హెల్త్ జీవన విధానం ఎలా ఉండాలి, ఏం తినాలి, ఎలా ఉండాలా అంత అని చెప్పి అది ఫాలో చేసిన తర్వాత ఇప్పుడు టోటల్గా నాది ఎన్ని ప్రాబ్లమ్స్ ఉన్నిందో అన్ని ప్రాబ్లమ్ అది క్లియర్ అయిందండి. ఇప్పుడు నేను ఇక్కడ విజయవాడ ఆశ్రమానికి వచ్చి నవంబర్లో వచ్చాను నేను. అప్పుడు ఇంకా ఇప్పుడు ఏప్రిల్ ఈ ఎండ వరకు ఇక్కడే ఉంటున్నాను అన్నమాట. ఇంకోటి ఏమంటే, ఆయన చెప్పేది విషయం ఏమంటే, న్యాచురల్ ఫుడ్ మెయిన్ ఇంపార్టెన్స్ వచ్చి ఆయన స్ప్రౌట్స్, స్ప్రౌట్స్లో దాన్ని ఏం తీసుకోవాలి, ఎలా తినాలి, తర్వాత యోగాసనం అంతా అంతే చేయమన్నారు. ఇదంతా నాకు నేర్పించారు, ఇదంతా ఏం చేయాలని. బట్ ఉంటేనో పర్సనల్గా నేను ఏమైనా అడిగితే రాజుగారు వచ్చి అంత రెస్పాన్స్ ఇస్తూ ఉండ్రి. బికాస్ ఆఫ్ రాజుగారిని ఇంకా ఈరోజు నేను చాలా హెల్తీగా బాగున్నాను. ఆయన రుణం అనేది ఎలా తీసుకుంటానో నాకు తెలియదు మాట. దిస్ ఈస్ ఒక మెయిన్ టాప్ సీక్రెట్ చెప్పారు. సాల్ట్, స్వీట్స్, దట్ షుగర్, తర్వాత ఈ మసాలా ఐటమ్స్, ఇదంతా దానంతా మానేసేయమన్నారు. సో ఫ్రమ్ పాస్ట్ 9 ఇయర్స్గా నేను అదే ఫాలో చేస్తున్నాను. ఇప్పుడు అప్పుడు హెల్త్ దాని చెప్పినట్లు నేను వింటుంటుంది, ఇప్పుడు నేను చెప్పినట్లు అది వింటుంది. అదే మరి మీరు ఎంజాయ్ చేయండి. అమ్మది దిస్ ఈజ్ చంద్రకళావేదిక వేర్ డాక్టర్ మంతెన సత్యనారాయణ రాజు అడ్రస్సెస్ ద సాధకాస్ ఎవ్రీ ఈవినింగ్. అపార్ట్ ఫ్రమ్ ట్రీట్మెంట్, sadhakas have lot of activities to do in the ashram. Yoga and meditation is taught for physical and mental health of sadhakas. Pavements are made for sadhakas interested in walking and jogging. Children and even adults can have fun at hammocks. Badminton courts are made for sadhakas interested to play badminton. Swimmers can have fun at the heavenly swimming pool at the banks of River Krishna. Pedal boats are available for those who want to surf on the river waters.
or you can just chill and enjoy the beautiful atmosphere alongside the banks of River Krishna. మా పేరు రవికుమారు, మాది నెల్లూరు. నాకు ఆత్మ షుగరు. ఆత్మ మొదటి నుంచి చిన్న పిల్లొప్పటానికి 6 నెలల పిల్లడు ఒప్పటానికి నాకు అది ఆత్మ అవుతుంది. అప్పటానికి మందులు వాడుతున్నాను. ఈ అక్టోబర్ నుంచి ఉదయం 6 నుంచి బయట 6 గంటలు బయటకు రాను, ఎండ రాను, సూర్యుడు రాను. సాయంత్రం 6 అయితే బయటకు వేయడానికి లేదు. షుగర్ అటాక్ అయ్యి 6 సంవత్సరాలు అయింది. షుగర్ వచ్చిన తర్వాత ఉదయం సాయంత్రం టాబ్లెట్ వేసుకోవాలి, జేబులో మ్యారీ గోల్డ్ బిస్కెట్ వేసుకోవాలి. ఎక్కడికన్నా పోవాలన్నా మనిషి కూడా ఉండాలి. అలా ఉండేది నా పరిస్థితి. రాజుగారి ప్రోగ్రామ్ చూసి ఇప్పటికి వస్తే బాగుంటుందని నేను సీట్ చేరే స్తోమత లేక నేను సెక్యూరిటీగా ఉద్యోగం చేస్తున్నాను కాబట్టి ఇక్కడికి వచ్చి రాజుగారిని కలిసి సెక్యూరిటీగా చేస్తానని చెప్పి జాయిన్ అయ్యాను. ఇక్కడ జాయిన్ అయిన కొద్ది రోజులతో ఇక్కడ కంట్రోల్ అయింది, టాబ్లెట్ మానేశాను. తర్వాత టాబ్లెట్ మానేసిన తర్వాత 1.5 సంవత్సరం అయింది. అరటిపుండు, ఖర్జూరం అన్నీ తింటున్నాం. మళ్ళీ 3-4 రోజులు చెక్ చేస్తే నార్మల్ అయింది. షుగర్ కంప్లీట్గా లేదని చెప్పి రిజల్ట్ వచ్చింది. ఆస్మ కూడా బాగా క్యూర్ అయింది. ఇప్పుడు మంత్ కాలంలో కూడా జనవరి, డిసెంబర్, జనవరిలో కూడా నేను నైట్ డ్యూటీ చేస్తున్నాను. మంత్లో తల్లిలో తల్లిని స్నానం చేస్తున్నాను. నిమ్మకాయ నా జీవితంలో అసలు నిమ్మకాయ ఎప్పుడు తిందా. ఆశ్రమంకి వచ్చిన తర్వాత నిమ్మకాయ 3 దెబ్బలు తిండుకొని రాజుగా తాగుతున్నాను. ఎలాంటి ప్రాబ్లం లేదు. కొబ్బరి అంటే అసలు కూరల్లో కూడా కొబ్బరి వేస్తే తినేవాడిని కాదు. అలాంటి పచ్చి కొబ్బరి కూడా తింటున్నాను. నాకు హెల్దీగా ఉంది బాగా. ఇక్కడికి వచ్చిన తర్వాత రాజుగారి దయ వల్ల ఆరోగ్యం చాలా పర్ఫెక్ట్గా ఉంది. Yeah, hello, my name is Ankita. I'm from Bangalore. I've come here for basically for weight loss and for diabetes. I have several ailments like diabetes and psychological problems. And I came to know about this place from one of my cousin who was a follower of Satyanarayana Rajuji, and he actually suggested me to come to this place. And after coming here, I really found a great amount of change in myself. I've had a considerable amount of weight loss, and I think it's a fantastic ambience and a very nature friendly place. Also my diabetes has gone down, my sugar level has gone down, and I feel very relaxed. I wish to come back again to this place, and I also want to bring my family here and introduce them to the system and this routine and this lifestyle. I wish to continue this lifestyle once I get back to my place. మీ అందరికి ఒకే ఒకటి చెప్పాలి, ఏమంటే అందరి దగ్గర డబ్బులు ఉంటాయి లేకుండా ఉండొచ్చును ఇదేని, మీ లైఫ్ మీ హెల్త్ బాగుండాలా, ఇంకా మన ఇంకా జనరేషన్కి ఈ ప్రాబ్లమ్స్ అంతా రాకూడదు అంటే మీరు ఇక్కడ మంత్రి సత్యనారాయణ రాజు గారి విజయవాడ ఆశ్రమం ఉన్నాయి, ఇక్కడ వచ్చి ఫాలో అప్ కాండి. పర్సనల్గా మీరు త్వరగా క్యూర్ కావాలా, మంచి రిజల్ట్స్ రావాలా, ఇప్పుడు నేను చెప్పిన మీ దగ్గర షేర్ చేసినట్లా మీరు ఎంజాయ్ చేయాలా హెల్త్ దీంట్లో అంతా అంటే అప్పుడు మీరు రాజుగారిని పర్సనల్గా కలవండి, మా ఆయన దగ్గర ఎక్స్పీరియన్స్ తీసుకోండి, ఆయన చెప్పింది మీరు ఫాలో చేయండి, రియల్లీ మీరు హ్యాపీగా హెల్తీగా ఉంటారు. దిస్ ఇస్ ద టాప్ సీక్రెట్. ఆశ్రమ్ హ్యాస్ ఎ గ్రేట్ అంబియన్స్. ద న్యాచురల్ బ్యూటీ ఆఫ్ ద ఆశ్రమ్ మేక్స్ ఇట్ యాజ్ వన్ ఆఫ్ ద ఎక్సాటిక్ హెల్త్ హాలిడే డెస్టినేషన్స్ for the health seekers and followers of Dr. Manthana Satyanarayana Raju. Dr. Manthana Satyanarayana Raju Arogyalayam is a perfect place for health seekers. It is a perfect place for planning health holidays, as it doesn't give you the feeling of a hospital with doctors and patients, but you are left with an experience of holidays in an exotic resort.